한 시대를 풍미하며 머무는 유행가가 있는가 하면 세대를 넘어 끊임없이 다시 불리며 명곡의 반열에 오르는 가요가 있다. 그런 노래가 바로 봄날은 간다이다. 연분홍 치마가 봄바람이 휘날리더라. 전쟁의 막바지, 피난지 대구에서 만들어진 봄날은 간다는 미래가 보이지 않던 포연 속에서도 환하고 화사하게 다가오는 봄날에 대한 표현이었다. 성황당길에 꽃이 피면 같이 웃고 꽃이 지면. 전쟁 속 피어나는 봄꽃들은 우리의 인생을 닮아 있었다. 잠깐의 눈부신 같은 아름다운 기억만 남긴 채 멀어져가는 봄날을 보내야만 하는 애상이 세대를 관통하며 공감을 만든다. 봄날은 간다. 이 노래가 이렇게 사람들이 사랑받는 이유는 아마 봄날은 가기 때문이 아닐까 생각을 합니다. 역설적으로 인생에서 봄날은 누구나 가죠. 마치 뭐 일찍 최영미 선생이 그런 얘기도 하지 않았습니까? 꽃이 피기는 힘들어도 지는 것은 잠깐이라고. 그 말처럼 우리 인생에서도 봄날은 금방 가지 않습니까? 그래서 이 노래를 정말 절절히 느낄 때는 봄날이 다가고 난 뒤에 중년의 나이가 아닌가 싶습니다. 중년이 되어서 내 이제 봄날이 가고 났을 때 이 노래를 들으면은 참으로 고전역하고 또 쓸쓸해지는 마음, 그런 것은 누구도 부인하기 힘들 것입니다. 새파란 불빛이 물에 떠서 흘러. 전쟁과 가난, 재건과 탱크, 긴 밤과 아침이슬, 공순이와 수출 역군, 그 사이로 시대는 지나갔다. 청춘 열차를 타고 강촌으로 가던 청년도, 긴 생머리의 20대 아가씨에게도 봄날은 흘러갔다. 별이 뜨면 서로 웃고 봄바람처럼 부르다가 나중에 같이 가자고, 같이 꽃이 피면 같이 웃고 꽃이 지면 같이 울던 이런 대목들이 정말 그 굽이굽이 우리 인생살이에 그 모든 것이 담겨져서 노래 속에서 부를 때는 아주 그냥 그 막 마치 봄날 그 꽃 속에서 벌나비가 막 꽃 속에서 횡행거리면서 꽃 향기 속에서 논일고 있잖아요. 정말 그리고 끝에서는 봄날은 간다고 그냥 쫙 뽑아 질릅니다. 그렇게 개운할 수가 없어요. 이 노래 가사는 상당히 복고적입니다. 뭐 옷걸음도 나오고 뭐 성황당이라든지 무슨 청노루, 뭐 신장노 이런 단어들은 지금 세대는 모르는 거죠. 저 세대도 사실 잘 모르는 그런 단어들입니다. 그럼에도 불구하고 이 노래가 20대까지 이렇게 불려지는 것은 이 노래가 인생의 아주 근원적인 슬픔이라든지 숙명이라든지 이런 것을 잘 건드린 데 있지 않을까 싶습니다. 봄날은 간다는 한국인에게 아마 영원한 노래가 되지 않을까 그렇게 기대를 하고 있습니다. 역설적이지만 봄날은 간다는 베이비붐 세대에게 바치는 시다. 그들의 봄은 때로 서글프고 때로 가난했지만 그들은 오늘날 대한민국을 만들어냈다. 그래서 가버린 봄날이 아름다웠다고 우리는 감히 이야기합니다.